नारायण नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् निगमं कल्पोत्तरगणितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमाणो मुरहो रसिका भुवि भावुकाः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावळी गोपस्त्री परिवेष्टित विजयते श्रीगोपालचूडामणि जगदानन्दकन्दाय प्रणन्तार्तिहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। गोविन्द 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 पदुगळुछि मकरन्द से मकरन्द पान करी हेळे तरिले ब्रजनारी से ब्रज नारीଙ୍କ पୟରେ मन मोरहु निरन्तरे मो मन निरन्तरे रहु आकृष्ट बोली जीव जाऊ आकृष्ट बोली जाऊ जीव मोते उद्धर राधाधव बोलंती प्रभु भगवान उद्धव शुण मो वचन उद्धव चल तुही एका आश्रम नामे बदरिका आश्रम नामे बदरिका से की तो चरणु अधिका सकल तीर्थ तो चरणे बद्रिका जीवी की कारणे तू ब्रह्मा रुद्र विष्णु तुई तो विनु अन्य गति नाही। प्रिय भाई भौणी माने अति बड़ी जगन्नाथ दासଙ୍କ द्वारा रचित श्रीमद् भागवत महापुराण दशम स्कंध द्वारका लीला आपण माने श्रवण करथिले जे उद्धव को भगवान पठेइचंदी ब्रजपुर बुझेकी आसवाई गोपांगना मान जेहेतु सी चुक्ति करके जाइए मुझे दिन भितर फेरिकी आसवि बर्तमान जिते उद्धव जा वृंदावन में पहुँची गोपिका मान जो दर्शन कर सी तत्वोपदेश देते तत्व ज्ञान कौन ना तत्वची तिले तुटे भ्रांति भवस सारु तरी जाती घर भितर आज्ञा मटी घर भंगा घर इतने कोटे आज्ञा दौड़ी नहीं जब साप भाया देखा आम जिते परफेक्ट नलेज आसने दौड़ी गली से पर्यटन सापर भय तेणु से तत्व चिंता करने गोपी मान पाखु गोपिक मान तत्व ज्ञान देवाई जाइए उद्धव ताले आसतु श्रवण करवा जहाँकि श्रीमद् भागवत महापुराणर द्वारिका लीला दशम स्कंध द्वारका लीलार 150 अध्याय 51 अध्याय उद्धव जाई वृंदावन गोपी दई तत्वज्ञान लेउटी मथुरा गमन 150 वर्णन श्री शुक उवाच कहती शुक मुनिवर शुण परीक्षण रूपवर उद्धवे देखी गोप गोपी बदन चाहती निरोपी दैवे कुष्ठ अनुचर तेजे गंजई सुर नर आदानुलंबे बेनिहुज कमल प्राय चक्षु तेज पीतवसन कटिमूले कमल माल स्थले कर्णे कुंडल बेनी स्वये रूपे कंदर्प शरीनये देखी विस्मित गोपी जने चकिते विचारती मने देख सुंदर वर एहू के बोले अइला एकाहू कृष्णभूषण यहाँ देहे के बोले दिशे कृष्ण प्राय एमंत बोली गोप नारी उद्धव रथ कुआवरी जानिले कृष्णंकर दूत
ଆମ୍ଭର ପାଇଁ ଉପଗତ। ଗୋପୀଙ୍କ ଦେଖି ସ୍ନେହ ଭାବ ରଥରୁ ଓହ୍ଲାଇ ଉଦ୍ଧବ ଗୋପୀଙ୍କ ମଧ୍ୟରେ ପ୍ରବେଶ। ସକଳେ ହୋଇଲେ ହରସ ଆନନ୍ଦେ କୃଷ୍ଣ ଦୂତେ ନେଇ, ଆନନ୍ଦେ କୃଷ୍ଣ ଦୂତେ ନେଇ ପୂଜିଲେ ଆସ୍ଥାନେ ବସାଇ, ଆନନ୍ଦେ କୃଷ୍ଣ ଦୂତେ ନେଇ ପୂଜିଲେ আসনে বসাই। হেমন্ত কৃষ্ণ দূত সঙ্গে গোপ কামিনী খেদ যোগে, ক্ষণ ক্ষণকে শোক মোহে নয়নু অশ্রু জল বহে। বলন্তি শুণ কৃষ্ণ দূত তুম্বে যে বড় ভাগ্যবন্ত, জানিলু উদ্ধব তো নাম তোর বিশ্বাস ভগবান। তাহার অঙ্গ সঙ্গী তুই তোতে পেশিলাম ভতই, পিতা মাতাঙ্ক প্রিয় ভাবে উদ্ধব আসি অছুয়েবে। সে কৃষ্ণ কিম্পা সুমরিব আম্ভর ঘেনি গলা জীব, স্নেহ বন্ধন বন্ধুঙ্কর বান্ধই মুনিসুর নর। কাহারি বলে ছাড়ি নহে বন্ধু বিশ্বাস মায়া মোহে। শুণ উদ্ধব আম্ভবাণী মরুচ্ছু গোপর তরুণী, মানসে অর্থ ভাব ঘেনি ভাবে ভজন্তি যে প্রাণী। যাবত থাই অর্থ লাভ তাবত থাই প্রিয় ভাব, পর পুরুষে প্রীতি বহি যে নারী জীবন বহই। তাহার তহি প্রিয় চিত্ত নথাই পুনি অবিরত, কুসুমে যেসনে ভ্রমর মধু পীণ যাই দূর। উদ্ধব শুণ বেদ সার স্বভাবে সংসার ব্যবহার, সুন্দর পুরুষ নির্ধনে গণিকা ছাড়ই যে শনে। রাজাকু অভাজন দেখি প্রজায়ে ছাড়ি হন্তি দুঃখী, বিদ্যা পাইলে শিষ্য জন্যে ছাড়ি ন জানতি গুরুজনে। দক্ষিণা পাই বিপ্রজনে জন্যে ছাড়ন্তি যজমানে, ফল সরিলে বৃক্ষ ছাড়ি পক্ষিয়ে জানতি জন্যে উড়ি। অতিথি জন্যে খাই পি পদে ন পুছি চালি যাই, পড়িলা বন পশুগণে ছাড়ি পড়ান্তি অন্য বনে। পড়িলা বন পশু গণে ছাড়ি পড়ান্তি অন্য স্থানে, পর পুরুষ পর নারী যে শনে রমিণ পাশরি। তেমন্তে কলে বনমালী ছাড়ি সকল গোপবাড়ি, হেমন্ত কহি গোপ নারী বেনি লোচনু বহেবারি। বন বচন কৃষ্ণ দেহে ছাড়িলে জীবনর মোহে, বাতুল প্রায় উচ্চস্বর ছাড়িলে লোকর ব্যবহার। কৃষ্ণঙ্গ লীলা কর্মমান সুমরি করন্তি রোদন, লজ্জা ছাড়িলে গোপদান্ডে বজ্র পড়িলা জেহ্নে মুন্ডে। বাড়ুত কাଳୁ যেতে কলা সুমরি গোবিন্দঙ্গ লীলা, অতি সংকটে শোক জলে বুড়িণ কান্দন্তি বিকলে। হেমন্তে শুণ নরপতি গোপী নাম বৃন্দাবতী, গহলে যাই ন পারিলা অଳପ নিকটে বসিলা। গোবিন্দ দেহে মন দেই চক্ষু বুঝিলা ভাব বহি, শ্রমে চরণ প্রসারিলা। শুণ রাজন তার লীলা, ভ্রমর উড়ুথিলা শূন্যে বসিলা তাহার চরণে। অঙ্গুଳି অগ্রে ধ্বনি করি শুনি চাহিলা গোপনারী, কৃষ্ণঙ্গ দূত প্রায় মণি চরণ মাইলা তরুণী। পড়িলা খণ্ডে দূরে যাই কূপে বলই তাকু চাহি, মধুপ শুণ মো বচন তোর ঠাকুর জনার্দন। কি তব বান্ধব তু অটু মোর চরণে কিম্পা খটু, মথুরা নগর তরুণী নিশ্চয় বহিলে চক্রপাণী। সে যে আম্ভর শপথণী এ কথা ত্রিভুবন জানি, তু তো অবশ্য তাহা জানি চরণে লাগু পুଣି পুଣି। সুন্দর মধুপুর নারী রাত্রে রমিলে নরহরি, চন্দন কুমর সঙ্গে কুসুমার তাঙ্ক অঙ্গে। কৃষ্ণঙ্গ দেহে লাগিଥିଲା রাত্র পাইলে পড়াইলা, তুই যে থিলু কৃষ্ণ পাশে পুষ্পে বসিলু গন্ধ আসে। মধু চুম্বন কলু সুখে কুঙ্কুম লাগি অছি মুখে, এণু তোহরি লাজ নাহি চরণে পড়ু কাহি পাই। কৃষ্ণকে মোর নাহি কার্য তাহারে হইলু নির্লজ, হরি সন্দেশ যেবে ঘেনি অইলু হই পথশ্রমী। তার প্রসাদে কার্য নাই কহ তু কৃষ্ণ আগে যাই, মথুরা নারীঙ্কর মন রঞ্জাই করু সে প্রসন্ন। যদু সভারে তা প্রসন্ন শুনি হসন্তু সর্বজন, তাহার দূত টু তুহি মুখে তোর লাজ নাহি। মোর বচন তু ভ্রমর শুনিলে হইবু বিকল, যমুনা কদম্বর মূলে রাত্রে বসিলা কাম ভোলে। গভীর বেণুনাদ কলা আম্ভর জীবন হরিলা। সংসার ছাড়ি তা নিকটে মিলিলু যমুনার তটে, অনেক করাই কোষণ প্রসন্নে কলা লিঙ্গন। শিরসে আম্ভঙ্কু মহিলা আম্ভর মুখে চুম্ব দেলা, বিলে অধর সুধা দেই মথুরা গলা সে পড়াই। তু জেনে পুষ্প মধু খাও নিবিড়ে আলিঙ্গন দেউ পকাই পড়াই।
ପଳାଇ ନ ସମ୍ଭାଳୁ ତାହା ତେମନ୍ତ କୃଷ୍ଣର ସ୍ନେହା ତାହାର ପାଦେ ଅବିରତେ କମଳା ଖଟଇ କେମନ୍ତେ ମାୟା ମୋହିନୀ କଥା କହି ଲକ୍ଷ୍ମୀଙ୍କ ମନ ସେ ବାନ୍ଧଇ ଚିତ୍ତ ହରଇ କଥା ଛଳେ ତେଣୁ କମଳା ତାର କୋଳେ କିମ୍ପାଇଁ ଗର୍ଜୁ ଆମ୍ଭ ପାଶେ ଗୋବିନ୍ଦ ଗାଉ ତୁହର ସେ ଆମ୍ଭର ନାହିଁ ଘର ଦ୍ୱାର କି ତୋରେ ଦେବା ଉପହାର ଅର୍ଜୁନ ସଖା ସଖୀ ଆଗେ ତାର ପ୍ରସଙ୍ଗ ଗାଓ ବେଗେ ତାହାଙ୍କ କୁଚେ ନାହିଁ କଷ୍ଟ କୃଷ୍ଣଙ୍କ ଅଟନ୍ତି ସେ ଇଷ୍ଟ ସେ ତୋତେ ଇଷ୍ଟ ଫଳ ଦେବେ ମଥୁରା ଯାଅ ବେଗେ ତିନି ଭୁବନେ ଯେ ଅଛନ୍ତି ସୁଗୁଣ ସୁନ୍ଦର ଯୁବତୀ ଦୁର୍ଲଭ ନୁହନ୍ତି ତାହାର କୋଟିଏ କାମ ରୂପ ଯାର ପ୍ରସନ୍ନ ସୁନ୍ଦର ବଦନ ହାସ୍ୟକ ତାକ୍ଷେବ ହେମନ ତାହାର ପାଦରଜ ଆସେ କମଳା ଖଟି ଥାଇ ପାଶେ ଆମ୍ଭେ କି ଜାଣୁ ତାର ଅନ୍ତ ଯାହାର ମହିମା ଅନନ୍ତ ତଥାପି ଶୁଣ ହେ ଭ୍ରମର କୃଷ୍ଣ ଯେ କରୁଣା ସାଗର ଦରିଦ୍ର ଲୋକେ ଯାହାର ଦୟା ତାହାକୁ ବୋଲେ ପୁଣ୍ୟ ଦେହା ତୁମର ଛାଡ଼ ଚରଣ ଜାଣିଲି ତୋର ଦୂତ ବଡ଼ ମୁକୁନ୍ଦ ବୋଲେ ତାଠୁ ବାଣୀ ମୁଁ ଆଗେ କହୁ ପୁଣ ପୁଣି ବୋଧିବା ପ୍ରାୟ ତୁ ଭରସା ଏଡ଼େ ନ ପୁରେ ମୋର ଆଶା ଯା ତୁ ନ କହ ପୁଣ ପୁଣ ଶୁଣ କହିବା ତାର ଗୁଣପତି ତନ ଇଷ୍ଟ ଭାଇ ଆମ୍ଭେ ଛାଡ଼ିଲୁ ତାର ପାଇଁ ତାହାର କଲା କର୍ମମାନ ତେଣେ ବୁଡ଼ିଲା ଆମ୍ଭ ଜ୍ଞାନ ଯେବେଳେ ରାମ ଅବତାର ବଡ଼ ନିର୍ଦ୍ଦୟ ତା ଶରୀର ଏମନ୍ତେ ରାମେ ଦେଖି ଏକାଶୀ ମିଳିଲା ସୁପର୍ଣ୍ଣଖା ଦେଖି ଶ୍ରୀରାମ ରୂପ ଗୁଣ ଏକାନ୍ତେ ମାଗିଲା ରମଣ ନାଶା ଶ୍ରବଣ ଛେଦି ତାର ବିରୂପ କଲେ ରଘୁବୀର ସୀତା ହରାଇ ବେନି ଭାଇ ଖୋଜନ୍ତି ବନେ ମନେ ଯାଇ ସୁଗ୍ରୀବ ଜ୍ୟେଷ୍ଠ ଭ୍ରାତା ବାଳି ବାନର ହୋଇ ମହାବଳୀ ତାକୁ ବଧିଲା ତୀର୍ଥ ବାଣେ ଶବର ଦେଶର ହରିଣେ କାକ ଦେଶରେ ପିଣ୍ଡ ପାଇ ଖାଇ ଚରଣେ ତା ପକାଇ ବାଳିକି କଲା ସେଇ ମତ ଏଣେ ନିର୍ଦ୍ଦୟ ଗୋପୀନାଥ ଏ ମନ୍ତ ରୂପେ ଗୁଣ ତାର ତୁଆନ ନ କହ ଭ୍ରମର ତାର ଚରିତ କନ୍ୟା ଶୁଣି ସଂସାର ମଧ୍ୟ ଯେତେ ପ୍ରାଣୀ ସଂସାର କର୍ମ ଛାଡ଼ି କରି ବୁଲନ୍ତି ବନେ ବନ ଚାରି ପକ୍ଷୀଙ୍କ ପ୍ରାୟ ଭିକ୍ଷା ମାଗି କେହୁ ସନ୍ନ୍ୟାସ କେହୁ ଯୋଗୀ ପକ୍ଷୀଙ୍କ ପ୍ରାୟ ଭିକ୍ଷା ମାଗି କେହୁ ସନ୍ନ୍ୟାସୀ କେହୁ ଯୋଗୀ ହରିଙ୍କି କଲୁ ବଡ଼ ସ୍ନେହ ସେ ପୁଣି ଏଡ଼ିକି ନିର୍ଦ୍ଦୟ ବ୍ୟାଧ ଦେଶରେ ମୃଗ ମାରି ଶବଦ ଘଣ୍ଟି ତାଳି ଧରି ତାହାର ନାଦ ଶୁଣି କର୍ଣ୍ଣେ ଲୋଭେ ମିଳନ୍ତି ପଶୁଗଣେ ତାହାର ମାଣି କ୍ଷତ ହନ୍ତି ବିକଳେ ବନେ ସେ ପଳାନ୍ତି ରୁଧିର ଧାରା କଳେ ବର ଜୀବନ ଛାଡ଼ଇ ତାଙ୍କର ତେମନ୍ତ କଲା ନନ୍ଦ ବଳା ଆମ୍ଭର ଦେହେ ନଖ ଦେଲା ବ୍ୟାପାର କରନ୍ତେ ତା ଦେଖି ବିକଳେ ବୁଝୁବେନି ଆଖି ଜୀବନ ତାର ଦେହେ ଥାଇ କରଚ ରଣ ନ ଚଳଇ ଅନଙ୍ଗ ରୂପ ଦାମୋଦର ତୁହି ଯେ ଉପମନ୍ତ୍ରୀ ତାର କହିଲେ କହ ଆନ କଥା কৃষ্ণ সন্দেশে মন ব্যথা এমন্তে ভ্রম রকু চাই পুণি বলই ভ্রম পাই গোবিন্দ সখা অটু তুহি পুণ অইলু কাহি পাই প্রিয় পেশিলে মোর পাই কহ তু কিস দেবী মুই সাধু জীবন তোর ধন্য মোর অটু বড় মান্য এ গোপপুরে অছি মুই কেমন্তে ঘেনি ଯିବୁ তুই ছাড়ি ন পারি তার সঙ্গ লক্ষ্মী সই তার অঙ্গ শুণ ভ্রমর মৌতর কৃষ্ণ গলে মধুপুর কুশলে অছি কি কৃষ্ণ তা জ্যেষ্ঠ ভাই বলরাম পিতা জননী গোপকুলে কৃষ্ণ কি সুমরইবে আম্ভর কথা কৃষ্ণ মুখে ভ্রমর শুনিছু কি সুখে কৃষ্ণঙ্ক ভুজদণ্ড দুই গুরু প্রায় কবাসই শিরে চাপিবু কহ কেবে আম্ভর মিত্র টু দেবে কহন্তি ব্যাসঙ্গ নন্দন রাজন শুণ সাবধান কৃষ্ণঙ্ক তহি দৃঢ় ভাব গোপীଙ୍କୁ ଦେଖିଣ ଉଦ୍ଧବ
हरिर आज्ञा गोपी मध्ये उद्धव कहती आनंदे शुण हे सर्व गोपीजन तुम्भ जीवन बड़ धन्य सकल लोके तुम्भ पूजा की पटांतर देवी तुजा गोविंद पादे जार मन निश्चल हुए निमगर गोविंद पादे जार मन निश्चल हुए निमगर व्रत साधन दान तप वेद पठन होम जप गोविंद पादे जार मन निश्चल हुए निमगर व्रत साधन दान तप वेद पाठन होम जप प्राण संयम जोग मते जीवन श्रेय कर्म जिते ये सर्वे भक्ति साधन जेणे निर्मल तुम्भ मन गोविंद भावे तुम्भ चित्त निबिड़े नित्य उपगत कृष्ण भक्ति तुम्हर पुनि मनुष्य अगोचर कृष्ण भक्ति तुम्हर मुनि मनुष्य अगोचर मनुष्य जन्मे तुम्भ भाव ब्रह्मांड मध्य के पाइब तनय पति देह भाव स्वजन भवन बांधव छाड़ी भजिल कृष्ण पादे दुख तरिल प्रमादे एकांत भाव कृष्ण कहीं तेवे पाइबे अवा कहीं छाड़ी भजिल कृष्ण पादे दुख तरिल प्रमादे एकांत भाव कृष्ण कहीं देवे पाइबे अवा कहीं तुम्बर हरि भाव देखी निर्मल कली चर्म आखि शुण गोविंद आज्ञा धीरे कहि तुम्बर चामुरे तुम्भ भगति भाव चित्ते गोविंद कही जेते उद्धव कृष्णଙ୍କ वचन कहे कराई सावधान कृष्ण बोलिछि गोपी जने तुम्भेते दुख कर मने तुम्भ विच्छेद मोर नाही प्राणीक प्राणते हुई तुम्भ विच्छेद मोर नाही प्राणीक प्राणते मुहि प्राणीक देहे पंचभूत जिन्हे जड़ित विरत मनर संगे प्राण बुद्धि दश इंद्रिय गुणे छंदी मोहर आत्मभाव देई सर्जी पाणई संहारई मोहर माया अनुभाव भूत इंद्रिय गुण सर्व ए जीव आत्मा गुणहीन विवेक शुद्ध चैतन्य सुसुप्ति स्वप्न उजागर मनर वृत्ति व्यवहार इंद्रिय अर्थ जिन्हे ध्यायी स्वपन सत्य प्राय होई निद्रा विजोगे पुरुषंकु से माया न लागे ताकु निद्रा विजोगे पुरुषंकु से माया न लागे ताकु ए भावे ज्ञान जार होई संसार ताक न लागई वेद वेदांतर एम अर्थ मुनि को सांख्य जुगमत संन्यास तप धर्म सत्य पठन साधन समस्त मन निरोधे सर्व सिद्धि जलधि मध्य जन्हे नदी तुम्भ मोर माया नाही तेणु रहिली तुर होई तुम्भ नयन मन संग मोर बढ़िव अनुराग जार स्वामी थाई दूरे प्यार मन ता संगरी चक्षु गोचरे स्वामी थिरे मन ता न रहे निरोळे मोहर कहीं दे मन छाड़ी सकल मन भ्रम निरते नाम सुमरणे मो देह पाइब मरणे ए वृंदावने तुम्ब संगे जे गोपी रास क्रीड़ा रंगे जाई न पारी स्वामी बणे प्राण छाड़िला बहे आकाशे देवे थिले ताही बसिला मोर देह जाई कहंती सुख महामुनि गोपी कृष्ण कथा शुणी उद्धव मुख को नाही कहंती कृष्ण भावलई आम्बर भाग्य हे उद्धव कंस संहारिले माधव शपथ माल संगे मला जदुଙ୍କୁ कष्ट देउथिला सकल अर्थ सिद्ध करी सुखे अछंती राम हरि मथुरा नारींकर मध्ये कृष्ण की अछंती आनंदे आम्बर कथा तांको आगे गोविंद कहे कि प्रसंगे तांको स्नेह भाव घेनी छाड़िला गोपर कामिनी ए वृंदावने रात्र काले कुंद कुसुम परिमळे नुपुर कंकण सबदे नाचुजे थिला गोपी मध्ये आंबर संगे रमुथाई ताकि कृष्ण सुमरई हृदय कथा जेते कहूं तार भाव हृदय उद्धव को तुही सत गोपे की आसी बे अनंत ताहार शोक आंभ देह दहई प्रत्यक्ष नाओ आश्वास करी बेनी करे जीवन देवे की आंभरे बरसा जल पाई जेन्हे जीवन पांति तरुमने कंच कुमारी राज्य पाई राजा हुईले कृष्ण कहीं राजा को कन्या हुई विवाह जादव वंश मध्ये शोभा से काहू गोप को आसीब हेमंत न देखु उद्धव स्वभावे आंबे बनचारी लक्ष्मी जार परिचारी स्वभावे आंबे बनचारी लक्ष्मी जार परिवारी से पुर नारी आयत तार वचन कहीं सत्य पिंगला नामे बेस्या थिला पिंगला नामे थिला बेस्या तार न पुरिला
নিরাশ হইলা সে জেনে গোপকা মিনি আম্ভে তেনে গোবিন্দ লীলার রস পাই আম্ভে গোপিয়ে তো শোনই নদী পর্বত বন দেশে গাবই বেণুনাথ ঘোষে রামর তুলে দা কলা অনেক বৃন্দাবনে লীলা এণু সে কৃষ্ণ ভাব জানি মন দই পুণ পুণি দেখিণ পদ্ম পাদ ছায়া কেমন্তে পাশরিবু তাহা ললিত গতি হাস রঙ্গে কৃষ্ণ যে চালু থান্তি রঙ্গে মধুর বতন মোহন কেমন্তে পাশরিব মন হে নাথ রমানাথ হরি আরত ভঞ্জন মুরারি আম্বর দেখুছ দুঃখ গোকুল শোক জড়ু রখ কন্তি সুখ ব্রহ্মচারী চিন্তা ছাড়িলে ব্রজনারী কৃষ্ণ সন্দেশে মন স্থির বুঝিলে উদ্ধব পয়র কৃষ্ণঙ্গ প্রায় পূজা করি উদ্ধব সঙ্গে গোপনারী কেতে হে দিন গোপপুরে গোপীঙ্গ মন তোষিবারে কৃষ্ণঙ্গ রসলীলা গাই গোপীঙ্গ মন সে রঞ্জয়ী যেতে দিবস গোপপুরে উদ্ধব বন্দিলা নির্ভরে গোবিন্দ কথার সময় গোপী বন্দিলে ক্ষণ প্রায় নদী কানন গিরি তটে কুসুম তরুঙ্গ নিকটে উদ্ধবে গেলি গোপনারী দেখন্তি করে কর ধরি দেখ উদ্ধব কৃষ্ণ লীলা জহি যেমন্ত করিছিলা গোপীঙ্গ দেখি কৃষ্ণ ভাব আনন্দে বলই উদ্ধব এ গোপী ମାନଙ୍କର জন্ম এ মহি তଳେ বড় ধন্য কৃষ্ণଙ୍କ গীত না দে সুখী প্রেমে বিহ্বল পদ্মমুখী আশা বঢ়িলা কৃষ্ণ দেহে ছাড়ি ন পারি মায়া মোহে এমন্তে ছাড়িবে মুরারি পদ্মা যাহাକୁ ଆଶ୍ରୟ କରି দেবে ন জানন্তি যাহাକୁ এ গোপী পাইলে তাহাକୁ রাস উৎসবে কামিনী কৃষ্ণ চরণ করে গেনি স্তনে বদনে করে চাপি ছাড়িলে তিনি তাপ গোপী য়াঙ্ক পদরজ মোহিনীরতে কপালে গেনই এমন্তে হৃদয় বিভাব মথুরা গমনে উদ্ধব গোপীঙ্কি আজ্ঞা মাগি ধীরে নন্দ যশোদাঙ্ক বয়রে গোপীঙ্কু আলিঙ্গন দেই রথে বসিলে তোষ হই গোপালে নন্দ আদি করি রথরে নানা দ্রব্য ভরি উদ্ধব আগে গেনি নন্দ কহন্তি অশ্রু গদ গদ আম্ভর মনোবাঞ্ছা যেতে সংকল্প করি হৃদগতে সে সবু কৃষ্ণ পাদে হেউ তা নাম ধরি দিন যাও আম্বর শির তাঙ্ক পাদে নিরতে নমো প্রমাদে আম্বেদে কর্ম মার্গে ভ্রমি ফুটি হইলু পথশ্রমী ঈশ্বর মায়া যন্ত্রে পড়ি জন্ম মরণ পথে উড়ি শুদ্ধ আচার জ্ঞান ভেদে গতি পাইবু কৃষ্ণ পাদে কন দিব্যাশঙ্কর সুত উদ্ধব গোবিন্দঙ্ক দূত নমিন গোপালঙ্ক পাদে মথুরা গলা যে আনন্দী গোপী গোপাল ভাব জানি কৃষ্ণঙ্কু কহে পুণ পুଣି বসুদেবর পাশে যাই আনন্দে রামঙ্কু বসাই গোপীঙ্ক উপহার দ্রব্য নিকটে থইলা উদ্ধব ব্রাহ্মণ দাস জগন্নাথ গীত বিনোদে ভাগবত উদ্ধব জ্ঞান যা কহিলা গোপে গোপালঙ্কর লীলা সুজনে শুণ কর্ণ পথে ভকতি হে হৃদগতে নিরতে ভজন হরি এণে তো রিব ভববারি সে গোপী গোবিন্দ চরণে সুজনে চিন্ত অনুক্ষণে ইতি শ্রীমদ্ভাগবতে মহাপুরাণে पारमहंस्यं संहितायां दशमस्कन्धे उद्धव मथुरागमनं नाम एकपञ्चाशदध्याय विमस्याविरणभङ्गमुनिरविमतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषं विद्यते। नमो ब्रह्मण्यदेवाय गो ब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। वासनं वासुदेवस्य वासितं भुवनं त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोस्तुते।